এ পর্যায়ে আমাদের সামনে অত্যন্ত গুরুত্বপূর্ণ তাকরির পেশ করবেন বিশিষ্ট ইসলামী চিন্তাবিদ, অত্র এলাকার গৌরব, অত্র এলাকার সুফসল, জামিয়া দারুস সুন্নাহ মাদ্রাসার সম্মানিত সিনিয়র শিক্ষক হযরতুল আল্লামা জনাব মাওলানা মুফতি আবু ইউনুস সাহেব। আমি মুহতারাম হুজুরকে সুনির্দিষ্ট বিষয়ের উপর তাকরির পেশ করার জন্য সম্মেলন পরিচালনা কমিটির পক্ষ থেকে উদারতা আহ্বান জানাচ্ছি। الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وحبيبنا وحبيب قلوبنا وأولانا ومولانا محمد وآله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. ببركة بسم الله الرحمن الرحيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون. صدق الله العظيم وصدق رسول النبي الأمي الكريم. সম্মানিত উপস্থিত, কাবেলে কদর হযরাত উলামায়ে কেরাম ও দ্বীনদার, ঈমানদার, সর্বস্তরের মুরব্বিয়ানে এজাম, ঐতিহ্যবাহী চকরিয়া থানা অন্তর্গত আল আমিন সংস্থা কর্তৃক 2 দিন ব্যাপী তাফসীর কোরআন মাহফিলের সম্মানিত সভাপতি, পর্দার অন্তরত সম্মানিতা মা ও বোনেরা, মহান আল্লাহর দরবারে সকলে অন্তর অন্তরস্থল থেকে একবার কলিমাতুশ শুকর আদায় করি, সকলে বলি আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আসলে আল্লাহ পাক বন্দার হনো কর্মকাণ্ড আল্লাহ পাকের হুকুম ছাড়া হয় না। আঁরা যারা অনরা মাহফিলত আইস্যি, আল্লায় আনাইয়ে, আল্লাহ পাক বাছি বাছি অত্যন্ত দয়ার মেহেরবানি করে বিধায় আঁরার দঅনরে আজিয়ার মতো এত বড় তাফসীর কোরআন মাহফিলত আইবার, বইবার, সরিবার তৌফিক দান গইজ্জে বিধায় আইয়েরে আজিরা দিত। ইয়ান এক্কান বড় নিয়ামত এই এলাকার জন্য। ইয়ান এক্কান বড় নিয়ামত এই এলাকার জন্য। এই তফসির মাহফিল অনেক বড় নিয়ামত। কিন্তু আফসোসের বিষয়, আঁই মাহফিলত আইবার আগেও মনে গরি দে জোহরর ফরত্তুন ফেন্ডেল কানা কানা অইয়ে। কিন্তু স্টেজে যাই আঁর মুডটান বদলি গিয়ে। এন্দুল্লা হাজার আফসোস। হুজ্জতুল ইসলাম খতিবে আজম মাওলানা সিদ্দিক আহমদ সাহেব রহমতুল্লাহি আলাইহি তার কিতাবে আমি পেয়েছি, উনি দৃষ্টান্ত দিতেন, বলে দে তাফসীরের মাহফিল, কোরআন সুন্নার মাহফিল, কোরআনের আলোচনা যে স্থানত অয়, মাইকর আওয়াজ যদ্দূর ফইজ্জন্ত যার, কামেল মুকাম্মেল ইমানদার মানুষর কোরআনর আলোচনা শুনি, কোরআন সুন্নার আলোচনা শুনি ঘরত বই থাইত ন ফারে। হযরতে যুক্তি দি হইয়ে, হযরত যেই রহম বিষাক্ত অজগর সাপের পাশে যদি গারুলিয়া আইয়েরে বাঁশি বাইজ্জা দয়, বাঁশির সুরের টানে প্রকৃত সাপ যাত্তে বিষ আছে, সাপ ইবা বলে আর গর্তর মধ্যে বই থাইত ন ফারে। আব্বাইদ্দা গারুলির বাঁশির সুরে সুরে ওই হাজিরা দিবার লাই উপস্থিত, গারুলির সামনে উপস্থিত অইতে বাধ্য অয় বলে। ঠিক তেমনি ভাবে কোরআনের আওয়াজ, তফসিরের মাহফিলর আওয়াজ যেদ্দুর ফইজ্জন্ত যার, অবা, ফতিদিন হনো অনর এলাকার মইধ্যে মাহফিল অন সম্ভব নয়। যা হাম আছে ফুরা দিনভর গরিগন, এহনত্তুন অইতে সাম্মা বড় বড় আলেম অলর বয়ান অইবো। আঁরা তো ছোড মহল্লা হিসাবে সমস্যা নাই। সাম্মা বড় বড় ওলামায়ে কেরাম অলর ইজ্জত রক্ষার্থে, সম্মানার্থে মাহফিলত ফেন্ডেলত আই বইয়ং গই বা, বউত বড় নিয়ামত। যার অন্তরত কলমার প্রকৃত আলো আছে, যিনি প্রকৃত ইমানদার, প্রকৃত মুসলমান, আঁরা তো নামে মুসলমান অবা। ইবা ওই গারুলি বাঁশির সুরের প্রথম সুরে যেই রকম বিষাক্ত সাপ গারুলির হাছে লব্বাইক হইবল্লা বাধ্য থাকে, যে ব্যক্তির অন্তরের মধ্যে ইমান আছে, আকমালুল ইমান, পরিপূর্ণতার ইমান, ইমানদার ব্যক্তি ইবা বলে তফসিরের মাহফিলর আওয়াজ শুনি ঘরত বই থাইত ন ফারিবো। দোয়ানত বই থাইত ফাইত্তো নয়, তার কোরআনর আলো তার অন্তর আকর্ষণ গরিবো। যেই রকম আব্বাজ্জালি বাঁশির সুরের টানে গর্তর মধ্যে বই থাইত ন ফারে। আর যেই সাপত্তুন বিষ নাই, ডুরা সাপ, আঁরার দেশত ফাইন্না ফদেনি। ইবার সামনে গারুলি যা বাঁশি বাইজ্জন না কেন, ইবা গর্তর মইধ্যে আরো গুনে গুনে গান গাইয়েরে বই থাইত ফারে। কিয়া, ইবাত্তু বিষ নাই দে। ঠিক প্রকৃত ইমানদারগণ, আজি এত বড় এক্কান মাহফিল, হাজার আফসোস। ঘরত বই থাইন ন ফারন বা, অনে বছরর প্রতিদিন নিজর ব্যক্তিগত হাজ গরন, আজিয়া কিছু রুহর খোরাক নিজন। আজিয়া যে সমস্ত ওলামায়ে কেরাম বউত হষ্ট গরি এই মাহফিল্লানর, এত বড় এক্কান মাহফিল্লান ইন্তেজাম গইত্তে বহু হষ্ট অয়। অনরা যারা মাহফিলত আইস্যন, আল্লাহ আঁরারে আনাইয়ে দে, আইত ফাইজ্জি দে। নইলে আঁরার দ্বারা সম্ভব নয়। এতল্লাই অনুরোধ গইজ্জুম বা, আজি যেদ্দুর ফইজ্জন্ত মাইকর আওয়াজ যার, অন্তত আজিয়া হামরে সংক্ষিপ্ত গরি মাহফিলত আই বই যন গই বা। বুঝা ন যায় হার হতার মইধ্যে হন্নত হেদায়েত লুকিত আছে। মেশকাত শরীফর হাদিস, আল্লাহর রসুল বর্ণনা করেন, قال النبي صلى الله عليه وسلم: من بطأ به عمله لم يسرع به نسبا. আল্লাহ বড় মৌলানা, বড় মুফতি, বড় দাস, বড় মন্ত্রী, ইক্কা ন চাইবো। আমল্লান কি ইক্কা চাইবো দে। এতল্লাই এক বড় দার্শনিক কিতাবর মইধ্যে লেখেদ্দে, মান্তেকের কিতাবত, হদ্দে, انظر ما قال ولا تنظر من قال। ব্যক্তির দিকে তাকাইও না, আঁই ছোড মোল্লা ওয়াজ গরির, অনে বড় মৌলানা ওয়াজ গইল্লে আইবান, ব্যক্তির দিকে ন তাকাইও। ما قال, কি হর ইয়ান ইক্কা চাইবান। এতল্লাই বা অনুরোধ গরিগিয়ুম। ইন আসলে আঁরাত্তু ওয়াজ দোয়া এহাদ্দা যা গরি, শ্রোতা অলর উঅর নির্ভর গরি আইয়ে দে। শ্রোতা সামনে বেশি দেইলে ঠিক মতো জুবানদ্দিও হতা বাইর অয়। ইয়ান অনরারে দেহি আঁর মুড হারাই ফেলি। এতল্লাই বা অনুরোধ গইজ্জুম দে, আজিয়ার নিয়ামতর কদর গরন বাজি। যে যে অবস্থাত আছন, মাহফিলর ফেন্ডেলত আই রাজি রাজি ন অবা। হয়তো হাদিস শরীফত আছে দে, ফুরা জীবনর আমল আল্লাহ বলে এগ্গো সিজদা কবুল গরিবো দে, এক্কান হতা কবুল গরিবো দে। ইয়ানই অনর নেজাতর উসিলা। আর আঁরা যারা আইস্যি, ইন আঁরা আইস্যি দে নয় বা, আল্লাহ আনাইয়ে দে। সুলতানুল আরেফিন আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বলেন, اگر نہ نهد ز لطف خود قدم پیش، شود دانی ریی ما دم بدم پیش. اگر نہ نهد ز لطف خود قدم پیش، شود دانی ریی ما دم بدم پیش. বন্ধু, তোঁয়ার উপর যদি আমি আল্লাহর দয়া আর মেহেরবানি না অইলে, তুই যে সামনে যাইবল্লাই কদম তুইল্লো, সেই কদম মারি রাখন তোঁয়ার ক্ষমতা নাই। আমি আল্লাহর দয়া সেখানে নিহিত আছে, সুবহানাল্লাহ। তই আঁরা যারা মাহফিলত আইস্যি, আঁরার বাহুবলে আইস্যি দে ন বা, আল্লাহ টানি আনাইয়ে দে, আল্লাহ কবুল গইজ্জে হন, আমিন হন। আর হদুন দে হদ্দে হুজুর, যাইয়ুম দেনি বড় মৌলানা অল গইল্লে। আচ্ছা বা, অন্তরর হবর আল্লাহ জানে নে ন জানে? জানে। আল্লাহ কোরআনত হদ্দে, إن الله خبير بذات الصدور। অন্তরর হবর আল্লাহ জানে। ইবারে বিশ্বকবি ইমামে মুসলিমউদ্দিন শেখ সাদি রহমতুল্লাহি আলাইহি। ইমামে শেখ সাদি তো ইয়ান মশহুর নাম। ইমাম শেখ সাদির আসল নাম অইলদে ইমামে মুসলিমউদ্দিন। শেখ সাদি রহমতুল্লাহি আলাইহি বলেন, پس پرده بیند عمل‌های بد، همه پرده پوشد بالای حد. বন্দা, অনরা আজিয়া হনে হত্তুর এই টাইমর মইধ্যে ফেন্ডেলত আইয়েরে আজিরা দিয়ন। এই আজিরা ইয়ান আল্লাহর আমলনামার মইধ্যে উডি যাইবো, সুবহানাল্লাহ। বন্দার হনো আমল, বন্দার ছোডত্তু ছোডো হনো আমল, বড়ত্তুন বড় হনো আমল বলে আল্লাহ পাকর কুদরতি চক্ষুত্তুন আড়াল নাই। শেখ সাদী বলেন, তুঁই যদি হনো এক্কান হারাফ হাম, চতুর্দিকে দরজা জানালা বন্ধ গরি, ঘরর ভিতর হারাফ হাম শুরু গরি গিয়ো, এডেও আল্লাহ পাকর কুদরতি চক্ষু বিদ্যমান। সুবহানাল্লাহ। فأينما تولوا فثم وجه الله। তুমি যেদিকে মুখ ফিরাও না কেন, সেদিকে আল্লাহর কুদরতি চক্ষু বিদ্যমান। সুবহানাল্লাহ। অতল্লাই আঁরা যারা মাহফিলত আইস্যি অবা, আল্লাহ অবশ্যই আঁরার উত্তম বদলা দিবো। আমিন হন। হুজুর, আল্লাহ কি দূরে নে হাছে? আঁরারে ন দেহের? কোরআনর এক জাগাত আল্লাহ বর্ণনা দেদ্দে, ونحن أقرب من حبل الوريد। হদ্দে আমি আল্লাহ তোমার গর্দানর শাহী রগত্তুন আকরাব, বেশি হাছে, সুবহানাল্লাহ। আর এক জাগাত আল্লাহ কোরআনর অন্য আয়াতর মধ্যে হদ্দে, ونحن أقرب إليه، ونحن أقرب إليه منكم ولكن لا تبصرون। আমি আল্লাহ তোমাদের মাঝে, তোমাদের মাঝে আছি, অথচ তোঁয়ারা ন দেইখতে লাইগ্যো দে। অতল্লাই অবা অনুরোধ গরি গিয়ুম, যে যে অবস্থাত যিয়ত আছন, মাহফিলর ফ্যান্ডেলত আইয়েরে ওয়াজ শুনন দে, ঘরত বই তাই ওয়াজ শুনন, আকাশ ফাতাল বেশকম আছে। অনর ঘরর মধ্যে রহমতর ফেরেশতা বেষ্টনী ন দিবো, কিন্তু মাহফিলর ফ্যান্ডেলত আইস্যন দে, মাহফিলর ফ্যান্ডেল এনে দেইখতে লাইগ্যন দে সাজানো। কিন্তু এ ফ্যান্ডেলর মধ্যে আসল সাজাইয়ে দে বলে আল্লাহর মালাইকা অলে, সুবহানাল্লাহ। অনে মাহফিলর ফ্যান্ডেলত আই ওয়াজ শুনলে ফেরেশতা অলর বেষ্টনীর ভিতর ওয়াজ শুনিবান দে, সুবহানাল্লাহ। وننزل السكينة, আসমানর থেকে আল্লাহ সকিনা নাজিল গরে বলে, সুবহানাল্লাহ হন। وغشيهم الرحمة, আল্লাহ বলে আসমানত্তুন রহমত নাজিল গরে। হন্ডে, ঘরত বই ওয়াজ শুনলে না? এই হাদিসর বেক্কুন ঘরত বই ওয়াজ শুনলে না এন্ডে মাহফিলত আই শুনলে? অতল্লাই অবা, যে যিয়ত আছন মাহফিলর ফ্যান্ডেল চলি আইয়ো না বাজি। মাহফিল পরিচালনা কমিটির পক্ষত্তুন আর উগ্গা বিষয়র উঅর আলোচনা গরিবল্লাই নির্ধারিত গরি দিয়ে। অনরা যদি দোয়া গরন দে অয়, আল্লাহ তৌফিক দিলে, নির্ধারিত বিষয়র উপর কিছু হতা হইয়েরে বিদায় দিয়ুম, বিদায় দোয়া নিয়ুম, বাকি وما توفيقي إلا بالله। আঁই যে আয়াত তেলাওয়াত গরি গি, আঁরে যে বিষয়ে মাহফিল পরিচালনা কমিটি দিয়ে, এই বিষয়গুন অনরা বেক্কুনে জানন। মুনাফেক বিষয়, মুনাফেক কত প্রকার, কি কি? এবং মুনাফেক কেনে চিনিবান? মুনাফেকর দ্বারা ইসলামর ক্ষতি কি? প্রকৃত মুনাফেক চিনিবার লক্ষণ কি? কোরআনে করিমর তফসির গাড়ি দেইলাম দে, আল্লাহ পাকে বলে এই মুনাফেক বিষয়ের উপর সরাসরি দালালাতুন নস, কোরআনের আয়াত কিংবা ইশারাতুন নস, সরিহি না হলে ইশারাতান 13 থেকে 14 সূরার মধ্যে আল্লাহ মুনাফেকর হতা হইয়ে। সরাসরি তো উগ্গা সূরা নাজিল গইজ্জে শুধু মুনাফেক সম্পর্কে, সূরাতুল মুনাফিকুন। সূরায়ে বাকারার শুরুদ্দি আল্লাহ প্রথমে মুমিনর হতা বর্ণনা দিয়ে, তারফরে যাই মুনাফিকর হতা হঅর। সূরা আনফালত, আনকাবুত, এই সমস্ত সূরাগুলোত আল্লাহ পাকে মুনাফিকর হতা বর্ণনা দিয়ে। তাইলে যেই বিষয় কোরআনর মইধ্যে এতগুলো সূরার মইধ্যে উল্লেখ গরা যায়, এই বিষয়গুলো খুব তাৎপর্য, এই বিষয় খুব গুরুত্বপূর্ণ বিষয়। আঁর আয়াত, তেলাওয়াতকৃত আয়াতর মুনাফেকর বিষয় কত প্রকার যাইবার আগে তেলাওয়াতকৃত আয়াতর শানে নুজুল্লান হইয়ুম। তারফরে যাই মুনাফেক কত প্রকার, কি কি, পরিচয় কি, সময় যদি তা দয়নি। তেলাওয়াতকৃত আয়াতর শানে নুজুল। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু একদিন বলে মক্কার গলিত, মদিনার গলিত আঁডারত অবস্থা মুনাফেক অলর সর্দার আব্দুল্লাহ বিন উবাইর এবং তার বন্ধু বান্ধব অলর সাথে দেহা অইয়ে। হযরত আলী তো শেরে খুদা, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু সিংহ পুরুষ। সত্য হতা হইতে হনো ভয় ন গইত্তো। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর মদিনার গলিত ঘুররত অবস্থাত মুনাফেকর সর্দার আব্দুল্লাহ বিন উবাইর এবং মুনাফেক অলর সর্দার অলর সাথে দেহা অইয়ে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু মুনাফেক অলর সর্দার আব্দুল্লাহ বিন উবাইর তার বন্ধু বান্ধব অলরে ডাকি হঅদে, ও মুনাফেক, অন্তরত্তুন মুনাফেকি বাইর গরি প্রকৃত হালেস মুমিন মুসলমান বনি যগই। মুনাফেকরে মুনাফেক হইলে যিবা প্রকৃত মুনাফেক ইবা চেতি যায়। আব্দুল্লাহ বিন উবাই এবং তার বন্ধু বান্ধব বেয়াগ্গুনে বলে হযরত আলীর উপর মহাফায়ার। হযরত আল্লাহর নবীর বিশিষ্ট সাহাবী হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, অনে আঁরা মুমিন মুসলমান অলরে মুনাফেক কেন হইলান? আঁরা তো প্রকৃতপক্ষে মুসলমান, অনর দলর। আসলে সত্য হতা তিতা, আল হক্কু মাররু, সত্য তিতা। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু মুনাফেক অলর সর্দাররে যেত্তে মুনাফেকি বর্জন গরো, প্রকৃত হালেস ইমান, অন্তরত্তুন কুফরি বাইর গরি ইমান্নান ঢুকো। বাহ্যিকভাবে মুমিন মুসলমান পরিচয় দঅ, কিন্তু অন্তরর মইধ্যে মুনাফেকি রাখো, কুফরি রাখো, বর্জন গরো। এন অনর ফুয়ারে ফুয়ারে মুনাফেক অলর সর্দার বেয়াগ্গুন চেতি গিয়ই। আল্লাহ রসুলর দরবারত যাইবো হযরত আলীর বিরুদ্ধে নালিশ গরিবল্লাই। হনে গরিবো দে? মুনাফেক অলর সর্দার। আবার মুনাফেক কেনে চিনিবান? মুনাফেক ইবা তো আঁত্তু বারে, অনত্তু বারে, আঁর মাথাত তো ফরি নাই। মুনাফেকর মাথাত ফরি আরো আস্তা লাম্বা। আঁর তো জুব্বা ছোড, মুনাফেকর জুব্বা আরো বড়। তো মুনাফেক কেনে চিনিবান? কেনে চিনিবান, ইয়ানর হয়েক্কান লক্ষণ সাম্মাইয়ির। মুনাফেক অলর সর্দার অল বেয়াগ্গুন আল্লাহর নবীর দরবারত হযরত আলীর বিরুদ্ধে, হার বিরুদ্ধে? আবার আঁর ওয়াজর মইধ্যে এক্কা খিয়াল দিয়া ফরে। হযরত আলীর বিরুদ্ধে নালিশ গইত্তো যাইবো দে সরওয়ারে কায়নাতর দরবারত। মুনাফেক অলর সর্দার রওয়ানা দিয়ে। আল্লার নবীর দরবারত হযরত আলীর বিরুদ্ধে অভিযোগ গরিবাল্লাই এমন মুহূর্তে আল্লাহ পাকে ইশারা দিয়ে, ও জিব্রাইল, তুঁই হন্ডে আছো এক্কানা গরি এ আয়াতগো আমার হাবিবরে দিয়াইয়ো তাড়াতাড়ি। সুবহানাল্লাহ। হযরতে জিব্রাইল আমিন মুনাফেক অল আইবার আগে, মুনাফেক অল আল্লার রসুলর দরবারত যাদ্দে হযরত আলীর বিরুদ্ধে অভিযোগ গরিবাল্লাই। হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা মুমিন মুসলমান, অনর ফিছনে নামাজ ফরি। কিতাবত লেখেদ্দে, মুনাফেক অল বলে আল্লার রসুলর ফিছনে ফিছনে তাইতো সবসময়, চতুর্পাশে তাইতো। বাহ্যিক শত্রু ইসলামর যেদ্দুর আঘাত গরি ন ফারে, ভিতরর শত্রু তার চাইতে বেশি ইসলামরে আঘাত গরে। বাইরর চুর অনরার আমিন নাসরত আইয়েরে চুরি গইত্তে যেদ্দুর সাহস ন ফাইবো, এক্কানকার চুর অনর ঘুমরত অবস্থাত ঘর হাম গরি দিবো তো হইতো ফাইত্তান ন, ঠিক না? আজকে সারা দুনিয়া ব্যাপী ইসলামের সেই অগ্রযাত্রাকে স্তব্ধ করে দেওয়ার জন্য, ইসলামের জোয়ার প্রসার প্রসার, দাওয়াতে তবলিগের মাধ্যমে, তাজকিয়ায়ে নফসের মাধ্যমে, হযরত উলামায়ে কেরামের নসিহতের মাধ্যমে যেইভাবে ইসলামের জোয়ার শুরু হয়েছে গোটা কায়নাত ব্যাপী, সমগ্র পৃথিবী ব্যাপী, ইন দেহিয়েরে ইহুদি অল তো সহ্য গরি ন ফারে। মুসলমানর চিরশত্রু, আশাদ্দুন নাসি আদাওয়াতান লিল্লাযিনা আমানু আল ইয়াহুদ। মুসলমানর চিরশত্রু ইহুদি অল, ঘরত বইয়ে নাই বা, আঁরা মুসলমানে নামাজ ফরি ফাম ফাল্লা, দান নামাজ, উদ্দানর নামাজ, ইহুদি খ্রিস্টান অল নিজার গই। কেনে? আঁই নামাজ ফরি ঠিক আছে, অনে আঁর মোবাইলর মইধ্যে যে উলঙ্গ ছবি দিয়ে, ইন কি অনে এনে মনে গরন নে? ইন ইহুদি খ্রিস্টান অলর শত শত বছরর রিসার্চর ফল। ইহুদি খ্রিস্টান অলে বলে মুসলমান অলর ইমানরে কিভাবে দুর্বল গরা যায়, অতাল্লাই কিছু নামধারী মুসলমানরে টার্গেট গরি টিয়ার বিনিময় লেবাসে পোশাকে অনত্তুন বারে হাঁটি আব্দুল কাদের জিলানী, এই প্রকৃত মুনাফেকুনদরে দি ইসলামর ক্ষতি গরায়। কারণ কাফের আর ইহুদি আইলে তো মুসলমান সচেতন অইবো। হইবো দে ইহুদি কেনে আঁরা মুসলমানর বিরুদ্ধে ষড়যন্ত্র গরিবো? আঁরা নাসিরাবাদত্তুন টেকনাফ দি গেইলাম রোহিঙ্গা অলর পরিদর্শনর লাই। এন্ডে আঁরার ডক্টর আবু খালেদ হোসেন সাব আঁরার সাথে আইস্যিল। এন্ডে আঁরা প্রকৃত তথ্যগান ফাইলাম দে, রোহিঙ্গা অলর এত নির্যাতন নিপীড়ন অনর মূল কারণ মুনাফেক। উদ্দি লেবাস দিয়ে মুসলমানর পক্ষে হাজ গরন, কিন্তু হাজ গরন দে ইহুদি খ্রিস্টান অলর। তারা গভীর, তাদের সূক্ষ্ম চিন্তাধারা অনেক গভীর। ফিলিস্তিনর মইধ্যে ইহুদি অলে মুসলমানর নিরীহ মানুষ অলর বৃষ্টির মতো বোমা নিক্ষেপ গরের, এই আন্দারে আড়াল গরিবল্লাই বুলি এর আঁরার পার্শ্ববর্তী বা বর্মার মইধ্যে কিছু নামধারী মুসলমানর টাকার বিনিময়ে, কোটি কোটি বিলিয়ন টাকার বিনিময়ে তারারে ব্যবহার গরি, ইতারার মুসলমানদের নাম দি তারা উগ্গা সংগঠন গরাই, হামলা গরাই, আজিয়া শত শত মানুষর ইজ্জত বুলন্দিত গরি ফেলি। লক্ষ লক্ষ মা বোনদের ইজ্জত আজিয়া ধুনসাৎ গরি দিয়ে এক মুনাফেক অলর হারনে। এতাল্লাই মুনাফেকি বেয়ার দনর ভিতরে ভিতরে আল্লাহর নবীর পাশে নামাজ পড়তো হযরতে আব্দুল্লাহ বিন উবাই। আল্লাহর নবীর পাশে পাশে তাইতো এই মুনাফেকর সর্দার ইবে বলে। ইবে যেত্তে অবুক হযরতে আলী আঁরারে মুনাফেক হইয়ে, আঁরারে হইয়ে দে মুসলমান, হাল অন্তরত্তুন কুফরিগিন বাইর গরি দি, অন্তরর মইধ্যে হালেস মুমেন ইমানান জাগা দ। ইন্দর দ্বারা তোরা মুনাফিকি, অন্তরর মইধ্যে মুনাফিকি রাখি মুসলমানর বাহ্যিক দিক দিয়ে মুসলমান ফরিচয় দি অন্তরর মইধ্যে মুনাফিকি রাখস। ইয়ান্দর দ্বারা তোঁয়ারার আখের আঞ্জাম ভালা অইতো নয়, সহজে সময় থাইতে সংশোধন অ। মুনাফেক অলর সর্দার বিয়াক্কুন যেত্তে আল্লার নবীর দরবারে যাওয়া রওয়ানা গরি, জিব্রাইল আমিন বলে আল্লার ফক্কত্তুন ওহি লইয়েরে আইগিয়ই। আল্লার নবী, মুনাফেক অল আল্লার নবীর দরবারত যাইবার আগে জিব্রাইল আল্লার ফক্কত্তুন ওহি লইয়েরে হাজির, সুবহানাল্লাহ। مصطفیٰ ہر کس نہ گفتے تا نہ گفتے جبرائیل، جبرائیل ہر کس نہ گفتے تا نہ گفتے کردگار۔ আল্লার ফক্কত্তুন জিব্রাইল, সাইয়্যিদুল মালাইকা, ফেরেশতাদের সর্দার জিব্রাইল বলে ওহি লইয়েরে হাজির অইয়ে, সুবহানাল্লাহ। আল্লার নবীর দরবারত জিব্রাইলে ওহি লই আইগিয়ে, ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين। এই আয়াত ইবা নাজিল গরি মুনাফেক অলর প্রকৃত মুখোশ উন্মোচিত গরি দিয়ে আল্লায়, সুবহানাল্লাহ। হদ্দে হে নবী, এই আব্দুল্লাহ বিন উবাই তুবাইর যারা দেইত নিজরে নিজে মুসলমান দাবি গরে, وإذا لقوا الذين آمنوا قالوا آمنا। মুনাফেক অল বলে যেত্তে মুমেন মুসলমানর লই সাক্ষাৎ গরে, মিলিত অয়, তহন হয় দে قالوا آمنا, আঁরা তো অনরার দলত আছি, আঁরা তো মুসলমান, آمنا, মুমেন মুসলমান। আর যেত্তে শায়াতিন মানি কাফের অলর সাথে সাক্ষাৎ মিলিত অয়, হদিন তারা তো আসলেই তোঁয়ারার সাথে আছি, ইতারার লই ঠাট্টা বিদ্রুপ গরি দেন। আল্লার নবীর উঅরে যেত্তে আয়াত নাজিল অইয়ে, আল্লার নবী তরাতরি হযরতে আলীরে ডাকি হইলো, আলী, মুনাফেক অলর সর্দার আব্দুল্লাহ বিন উবাই তোঁয়ার বিরুদ্ধে আমি রসুলুল্লাহর হাছে অভিযোগ গইত্তে আইস্যে দে ইয়ান তো আল্লাহ ফাঁস গরি দিয়ে, সুবহানাল্লাহ। অতএব তুমি চিন্তিত হওয়ার কোনো কারণ নাই। আল্লাহ আমার কাছে আয়াত নিয়ে আসছে, আয়াতে করিমা নাজিল গইজ্জে, সুবহানাল্লাহ। এই দে আয়াতর শানে নুজুল। এবার আইয়ন মুনাফেক দুই প্রকার। এক নম্বর মুনাফেক, দুই নম্বর মুনাফেক। এক নম্বর মুনাফেক অইলদে বিশ্বাসগতভাবে যিবা মুনাফেক, ইবা এক নম্বরর মুনাফেক। দুই নম্বর অইলদে কর্মগতভাবে মুনাফেকি। তার বেক্কে বিশ্লেষণ সামনে দির। বিশ্বাসগতভাবে মুনাফেকি কেনে? যারা অন্তরর মইধ্যে কুফরি রাখে, বাহ্যিক দিক দিয়ে নিজরে মুসলমান দাবি গরে, মুসলমান মুমেন মুসলমান ফরিচয় দে, কিন্তু প্রকৃত অইলদে ইবা মুনাফেক, ইসলামর ক্ষতিকর। আর মুনাফেক ইবার ফরিচয় দে বলে, এক নম্বরর মুনাফেকর ফরিচয় দে, মুনাফেক ইবা বলে আল্লাহ এবং রসুলরে ধোঁকা দে। হারে ধোঁকা দে? يخادعون الله والذين آمنوا। আল্লাহ এবং মুমেন মুসলমানরে ধোঁকা দে। আর মুমেন মুসলমানরে দিয়ে ঠাট্টা বিদ্রুপ গরে। তিন নম্বর। আলামত অইয়্যে দে, এক নম্বর মুনাফেকর আলামত অইয়্যে দে। মুসলমান এবং কাফেরের মাধ্যমে যদি যুদ্ধ রচিত হয়, কাফেরর ফক্ষে সহযোগিতা গরে, সহযোগিতার হাত বাড়াই দে মুসলমানর বিরুদ্ধে। কাফেররে সহযোগিতা গরে, মুসলমানরে সহযোগিতা ন গরে। আর হনো সহযোগিতা যদি গরে দে অয়, দুনিয়ার উদ্দেশ্যে ক্ষমতাত থাইবল্লাই। ক্ষমতাত এহন 5 বছর আছি, আগামী 5 বছর থাইবল্লাই ভালা ইয়ান গরি দে। এক নম্বর মুনাফেক। এক নম্বর মুনাফেক ইবা আল্লাহ পাকে বর্ণনা দেদ্দে, إن المنافقين في الدرك الأسفل من النار। এক নম্বরর মুনাফেক যারা, বেলা হিসাব কিসাব, হনো হিসাব ছাড়া, হনো বালান ছাড়া, হনো আমলনামা দহন ছাড়া সরাসরি জাহান্নাম, নাউজুবিল্লাহ। যা বাহ্যিক দিক দিয়ে মুমিন মুসলমান দাবি গরে, অন্তরর মইধ্যে কুফরি রাখে। মুমিন মুসলমান লইয়েরে ঠাট্টা বিদ্রুপ গরে এবং মুসলমান অল এবং কাফের অলর মাধ্যমে যদি যুদ্ধ রচিত অয়, মুনাফেক অলে বলে মুসলমানর ফক্ষে নয়, কাফের অলর ফক্ষে যায়, কাফের অলর সহযোগিতা গরে। এবার ওয়াজ যদি বুঝন থাইয়ে দে অয়, অনে নিজে বাজারে জাল বাইর গরন। হারা মুনাফেক, এক নম্বরর মুনাফেকত ফইজ্জে, হারা ন ফরে। সারা পৃথিবী ব্যাপী মায়ানমার, এই বর্মার যে গণহত্যা, পশুর মতো হত্যাকাণ্ড চলছে, এন্ডে আঁরা কিছু কিছু মুষ্টিমেয় রাষ্ট্র ওই কাফেরের ফক্ষে সাপোর্ট গইজ্জে, এক নম্বরর মুনাফেক। কোরআনর তফসিরে হদ্দে, আঁই হইদ্দে ন বা। কোরআনর তফসিরর ভাষা, তফসিরে কবিরর ঘটনা বর্ণনা গরি ইমামে ফখরুদ্দিন রাজি রহমতুল্লাহি আলাইহি, বহু বড় ইমাম। হযরত, যারা মুমিন মুসলমানের মধ্যে যুদ্ধ পরিচালিত হইলে কাফেরের পক্ষে সাপোর্ট দে, কাফেরের পক্ষে রায় দে, এক নম্বর মুনাফেক, বেলা হিসাব জাহান্নাম। নম্বর 2, 2 নম্বরর মুনাফেক অইয়্যে দে কর্মরত মুনাফেক। কর্মরত মুনাফেকর হারনে ইসলামত্তুন হারেজ ন অইলো, মুসলমানত্তুন বাইর ন অইলো, এক নম্বর ইবা তো মুসলমান হওয়া যাইতো নয়। যে বলে অন্তরর মইধ্যে কুফরি রাখিবো, এনে নিজরে মুমিন মুসলমান দাবি গরিবো। ইয়াদ রাখন, ইবা বলে এই অবস্থাত মৃত্যু অইলে সরাসরি বেলা হিসাব কিসাব জাহান্নামি, নাউজুবিল্লাহ। 2 নম্বরর যিবা মুনাফেক, কর্মরত মুনাফেক, ইবা আরো বড় ডেঞ্জারাস। কর্মরত মানি আঁর আমলর মাধ্যমে, কাজ কারবারর মধ্যে মুনাফেকি গরন। যেন নাকি অনে একজনরে হতা দিলান, সিরিঙ্গা 3টা বাজে যাইবান, অনে ন যন। ইবা ওয়াদা হেলাফি কি? মুনাফেকর লক্ষণ। আবু দাউদ শরীফর হাদিস, আল্লাহর রসুল বর্ণনা গরেন, قال النبي صلى الله عليه وسلم: آية المنافقين ثلاث: إذا حدث كذب وإذا وعد أخلف। হয়তো মুনাফেক কেনে চিনিবান? আঁই যেন নামাজ ফরি, ইবাও নামাজ ফরে। আঁই তো মসজিদত প্রথম হাতারত যাই ন ফারি, মুনাফেক বলে প্রথম হাতারত নামাজ ফরে। মুনাফেক কেনে চিনিবান? আহা, আল্লাহর রসুল হত বড় দয়া মায়া রসুল। 1400 বছর আগে মুনাফেক চিনিবার আলামত বর্ণনা দি গিয়ে, সুবহানাল্লাহ। হদ্দে যেই মানুষে وإذا حدث كذب, হতা হঅনর সাথে সাথে মিথ্যা হইবো। অনে দে বারাই হিসাব নিকাশ গরিয়েরে, জরিপ দিয়েরে হিসাব গরি বাইর গরন, নিজে নিজে ক্যালকুলেটর মারি। অনে ফজরর নামাজর ফরে ঘরত্তুন বাইর অইয়ন দে, সকাল উদয় অইতে সন্ধ্যা অস্ত ফইয্যন্ত, সকাল ফজরত্তুন মাগরিব ফইয্যন্ত অনে ঘরত্তুন বাইরত্তুন লই এই ফইয্যন্ত, মাগরিব ফইয্যন্ত হত শত শত মিছা হতা হইতো লাইগ্যো। এহন তো মোবাইল, মোবাইল তো ডিজিটাল মিছা হতার আবিষ্কারক। অনে যদি থাকন দে আমিন্নাসর হতা সিরিঙ্গে ফইস্যা, এক নম্বর মিছা হতা ইয়ান। মোবাইল তো মিছা হতার যন্ত্র। মোবাইলর দ্বারা ফায়দা কিছু নাই কি? তবে মোবাইল আইয়নর হারনে মিছা হতা হঅন আসান অই গিয়ে। আল্লাহর নবী বর্ণনা দের, দেখতে জুব্বা বড়, মসজিদত নামাজ ফরে, যদি ইবা হতা মিছা হতা হঅ দে, অনে ধরি লইবান দে ইবা কর্মরত মুনাফেক। ইবা দুই নম্বরর মুনাফেক। প্রথম নম্বর মুনাফেক তে ইসলাম থেকে হারেজ, সরাসরি জাহান্নাম। কিতাবত লেখের দে, কর্মরত মুনাফেকে যদি সেই অবস্থাত মৃত্যুবরণ গরে, তওবা ন গরি, সরাসরি ادخل في النار, জাহান্নাম। হ্যাঁ, তওবা গরা ফরিবো, মানে মিছা হতা হইয়ন। অনুতপ্ত যেত্তে অইয়ন, মসজিদত যেত্তে গিয়ন, হুজুরর বয়ান যেত্তে ফুইন্নন, তওবা গরি, التائب من الذنب كمن لا ذنب له। আল্লাহর নবী বলেন, তওবার দরজা কিয়ামত পর্যন্ত খোলা। অনে মিছা হতা হইয়ন, আগে ন জানন মিছা হতার হত বড় গুনাহ। মিছা হতা হঅন্নান কবিরা গুনাহ। এক্কান মিছা হতা হইলে বলে কমপক্ষে 7000 বছর জাহান্নামের জ্বলন্ত আগুনত জ্বলন ফরিবো। এবার অনে নিজে নিজে হিসাব গরি চঅন গই, সকালত্তুন বাইর অইয়েরে সন্ধ্যা পর্যন্ত হত শত শত মিছা আমার জীবনর মধ্যে ফা যা। হদ্দে হুজুর, মিছা হতা হঅন ছাড়া তো সমাজত ব্যবসা ন চলে। অনে বাইয়ন নিগিয়ন দে 28 কেজি। ওইবারে মোবাইলত হন, ইবা বাইয়ারে ফুছার দে, বাইয়ন হ কেজি অইয়ে? হদ্দে 30 কেজি। ওই 2 কেজি অফুরন আছে দে ইয়ান, 30 কেজির দাম লইবল্লাই অনে মিছা হতা এক্কান হই দিন। সামান্য ثمنا قليلا। অল্প দুনিয়ার লাভর জন্য মিছা হতা যিয়ান হইয়ন ইয়ান হত বড় অনর ক্ষতি গইজ্জে অনে খেয়াল ন গরন। এতল্লাই মুনাফেক অলর দুই নম্বর শ্রেণীর মুনাফেক অলর প্রথম নম্বর আলামত অইয়ে দে, মুনাফেক অল বলে হতা হইতে মিছা হতা হইবো। وإذا حدث كذب، وإذا حدث كذب। হতা হঅনর ফোয়ারে ফোয়ারে ইবা বলে, হতা হঅনর ফোয়ারে ফোয়ারে ইবা মিছা হতা দি শুরু গরিবো। হদ্দে হুজুর, সব জাগার মধ্যে সত্য ন চলে। মিছা হতা কিছু মিশ্রণ ন দিলে সমাজর মধ্যে চইল্লাম কেনে? আল্লাহর নবীর হাদিস, قال النبي صلى الله عليه وسلم: الصدق ينجي والكذب يهلك। সত্য মানুষরে নেজাত দে, মিথ্যা মানুষরে ধ্বংস গরে। হদ্দে হুজুর, ইয়ান কেনে? মিথ্যা হঅন ছাড়া তো সমাজ অচল। মিছা হতা ন হইলে আঁর অদ্দ অনর মধ্যে, ব্যবসার মধ্যে যথেষ্ট পরিমাণ বিনিয়োগ ন ফাই। হাদিসর মধ্যে আল্লাহর রসুল বর্ণনা দের, সত্য হইতে মানুষ নেজাত ফায়, মিথ্যা মানুষরে ধ্বংস গরে। মুনাফেকর এক্কান আলামত মিছা হতা হঅন। কেনে মানুষ মুনাফেক, কেনে মিছা হতা মানুষরে ধ্বংস গরে? সত্য মানুষরে কেনে নেজাত দে, ইয়ান বুঝিবল্লাই এক্কান তাবিইনর ঘটনা হন ফরিবো। কুরআন ইন, কিচ্ছা ইন, কাসাসুল আউয়ালিন, মাওয়াজিউল আখিরিন। আমাদের জন্য শিক্ষা নিহিত, এখানে হেদায়েত নিহিত আছে। তাবিইন অলর একজন বড় তাবিইন, সিয়াহ সিত্তার সমস্ত হাদিসর কিতাব, বুহারি শরীফ, মুসলিম শরীফ, তিরমিজি শরীফ, নাসাই শরীফ, ইবনে মাজাহ শরীফ, মুওয়াত্তা মুহাম্মদি, সব হাদিসর ফাতা ফাতা উগ্গা তাবির নাম ফা যাইবো দে রিবই ইবনে হিরাশ। বড় আল্লাহর ওলি, দরবেশ, কুতুব। জীবনত হনোদিন বলে এক্কান মিছা হতা ন হয়। হাজ্জাজ বিন ইউসুফ মক্কার গভর্নর আছিল, মক্কার শাসক। হাজ্জাজ বিন ইউসুফ মক্কা শাসন গইজ্জে দে বলে জুলুমর মাধ্যমে, জীবনত হনোদিন ইনসাফ বা আদল পরিচয় ন গরে। আদল কি জিনিস, ইনসানি ইন উত্তুন উডি গিয়ে, সলব গিয়ে। কিতাবত লেখেদ্দে হনো মানুষে যেত্তে অন্যায় গইত্তে গইত্তে গুনার মইধ্যে যেত্তে ইস্তেকবালুল মাসিয়াতি দাইমান। হয়তো গুনার মইধ্যে যেত্তে ইবে সবসময় সর্বক্ষণিক গুনা গরত থাইবো, ইবে গুনা ইয়ান কি, অতো গুনার অপরাধ ইয়ান কি, অন্তরত্তু বলে আল্লাহ সলব গরি নিয়ে যাগই। নাউজুবিল্লাহ। হাজ্জাজ বিন ইউসুফ অপরাধ গইত্তে গইত্তে মক্কার মইধ্যে এমন বিশাল অপরাধ জর্জরিত গরি গিয়ে, এমন হনো দিন বাকি ন যাইতো যেদিন হাজ্জাজ বিন ইউসুফর জুলুমর শিকার ন অইতো মক্কাবাসী। হাজ্জাজ বিন ইউসুফ বড় জালেম আছিল, বড় জুলুমবাজ আছিল। কিন্তু বড় জালেম থাইলেও হাজ্জাজ বিন ইউসুফর দ্বারা বড় হেম্মত লয় আল্লাহ। হাজ্জাজ বিন ইউসুফ বলে এমন হনো দিন ন যাইতো যে দিনর মইধ্যে নিরীহ মানুষরে কতল ন গইত্তো। ও বলে মানুষর মাংস ন হাইলে, রক্ত ন হাইলে ঘুম হারাম অইতো। এই হাজ্জাজ বিন ইউসুফ ইবে মক্কা শাসন গরেদ্দে জুলুমর মাধ্যমে। একদিন বলে এইভাবে যাতে যাতে আল্লাহর কুতুবর ছেলে রিবই বিন হিরাশর দুই সন্তান, ছোট ভাই বড় ভাইরে হর, ভাই, এই হাজ্জাজ বিন ইউসুফ মক্কার জমিনর মইধ্যে এইভাবে জুলুম অত্যাচার দি ভরপুর গরি দিয়ে দে। নিশ্চয়ই হাজ্জাজ বিন ইউসুফ এই অপকর্ম জুলুমর বিরুদ্ধে যদি আঁরা কিছু ন হই, তাইলে হালিয়া কিয়ামতর ময়দানত আল্লাহর আদালতর মইধ্যে আসামি ন অইয়ুম নে? আল্লাহর কুতুবর ছেলে দুইটা ছোট ছোট দাদু, ছোট ভাই বড় ভাইরে হদ্দে, ভাই, বাদশা সাবে যেভাবে জুলুম নির্যাতন গরের রাষ্ট্রত, ইয়ান যদি আঁরা প্রতিবাদী ন অই, হালিয়া কিয়ামতর মাঠর মইধ্যে যদি ফুছার লয়, অ ভাই, আল্লাহরে কি জোয়াব দিবা? হাজ্জাজ বিন ইউসুফ বড় জালেম, এমন ভাবে শুকনা জ্ঞানে মক্কা পরিচালনা গরার, হনকিয়া প্রতিবাদ গরিবার সাহস ন দে। সাথে সাথে কেউ প্রতিবাদী অইলে, দুইজন এক্কন মইধ্যে হতা অইলে, গোয়েন্দা বিভাগরে ব্যবহার গরি, এনএসএরে ব্যবহার গরি, ডিআইজিরে ব্যবহার গরি, গোয়েন্দা বিভাগর মাধ্যমে যারা হাজ্জাজ বিন ইউসুফর জুলুমর বিরুদ্ধে মুখ খুলতে চায়, হাজ্জাজ বিন ইউসুফর জুলুম অত্যাচারর বিরুদ্ধে হতা হইবল্লা চায়, রুখে দাঁড়াইবল্লা চায়, ইতারারে বলে গোয়েন্দা বিভাগর মাধ্যমে রিপোর্ট গরি সাথে সাথে অ্যারেস্ট গরে, নাউজুবিল্লাহ। হাজ্জাজ বিন ইউসুফর বিরুদ্ধে হনকিয়া হতা হইয়ে, ফোয়ারে ফোয়ারে হ্যান্ডকাফ লাগাই অ্যারেস্ট। শুধু অ্যারেস্ট নয়, কতল গরি দিতো বলে, নাউজুবিল্লাহ। এত মেজাজ গরম। হাজ্জাজ বিন ইউসুফ একদিন যেত্তে বলে গোয়েন্দা বিভাগে সারা মক্কার অলি-গলি হাজ্জাজ বিন ইউসুফর নিয়োজিত গোয়েন্দা বিভাগ, এনএসআই অল মক্কার অলিয়ে-গলিয়ে ঘুরে, হনো হতুনর মইধ্যে হাজ্জাজ বিন ইউসুফর বিরোধিতা, এই অপকর্মর বিরুদ্ধে সোচ্চার অইলে মাত্র দাবা চাবা দি শেষ গরি দিবল্লা। বর্তমান দেখতে লাইগ্গন না? ইন বেক্কিন হঅ ফরে ন বা মাইকত। ঠিক আছে, ইয়াত্তুন আরো হরা গরি চলাইয়ে হাজ্জাজ বিন ইউসুফ। বড় জালেম। শেষ পর্যন্ত তাইন ন ফারো বা। হাজ্জাজ বিন ইউসুফ বলে জালেম তাইলেও কিন্তু কলমা ফইজ্জিল দে, অন্তরর মইধ্যে বলে এক্কান কলমা জারি আছিল। হাজ্জাজ বিন ইউসুফে বলে এনএসএর মাধ্যমে ওই আল্লার কুতুবর ছেলে দুনুয়া যেত্তে হাজ্জাজ বিন ইউসুফর জুলুমর হতা হঅর, হঅদে ভাই, এভাবে যদি রাষ্ট্র পরিচালনা থাকে দে অয়, একদিন আল্লার আজাবে আঁরারেও ধরিবো, নাউজুবিল্লাহ, بما كسبت أيديكم. وما أصابكم من مصيبة بما كسبت أيديكم. হঅদে হনো বলা মুসিবত তো ইন আল্লার ফক্কত্তুন দেদে নঅ, আঁরার হাতর কামাই। হঅদে হাজ্জাজ বিন ইউসুফ এত জালেম শাসক যে আল্লাহ আঁরার উদ্দি চাবাই দিয়ে, নিশ্চয় আঁরার গুনার হারনে চাবাইয়ে। এই চিন্তা ইয়ান যেত্তে গরের বলে হঅদে নিশ্চয় প্রতিবাদী অন দরহার। এই মুহূর্তে এনএসআই রিপোর্ট গরি হাজ্জাজ বিন ইউসুফর দপ্তরর মইধ্যে যেত্তে রিপোর্ট দিয়ে, অমুক গেরামত বড় একজন আল্লার কুতুব তাবিইন, আল্লার কুতুবর দুই সন্তান অনর জুলুমর বিরুদ্ধে, অনে যেভাবে অন্যায়ভাবে জুলুম গরি রাষ্ট্র পরিচালনা গরিগিয়ন, অনর রাষ্ট্র পরিচালনার উঅর তারা অসন্তুষ্টি প্রকাশ গরি গিয়ে, অনল্লাই হন সমত জানি আন্দোলন গড়ি তুলে। হাজ্জাজ বিন ইউসুফর দরবার যেত্তে বলে রিপোর্ট পেশ গইজ্জে, ও তো রাগী মানুষ, আরো রাগ বাড়ি গিয়ে। হঅদে অমুক, আমার এরিয়াত থাকি এত বড় দুঃসাহস তাইবো, ইবা হন, অহন অ্যারেস্ট গরো। রাষ্ট্রপ্রধান যেত্তে জারি গরে, এহন রাষ্ট্রর সমস্ত বাহিনী, police, NSI, DIG, গোয়েন্দা বিভাগ ফাগলর মতো অই গেছে। তো আর ইয়ে এক্কান মসলা বুঝন। আল্লার অলির ওই সাহাবি এই দুনুয়া তাবিইনর ওই দুই সন্তান হানত যেত্তে গিয়ে বুক, হাজ্জাজ বিন ইউসুফে তোঁয়ারা যে বাদশার বিরুদ্ধে ইয়ান হইয়ো, ওর গোয়েন্দা বিভাগে রিপোর্ট গরি লাগাই দিয়ে হালিয়া তোঁয়ারার ফাঁসি অই যাইবো, অ্যারেস্ট গইত্তে আইয়ের। ফোয়াইনুনে বলে ফুননর সুয়ারে ওয়ারে ঘরর মইধ্যে মাটি খুঁড়ি, উগ্গা গর্তর মইধ্যে নিজে নিজে আত্মগোফন গরি গিয়ে। উঅদ্দি বলে খেজুর গাছর, খেজুর ফাতার মসল্লা বিছাই দিয়ে। ইয়ে এক্কান মসলা বাইর গরন। অনর যদি হনো জালেম শাসকর জুলুমর শিকার অন, অনে হন দে আল্লাহ যিয়ান গরে ইয়ান, আল্লাহ যিয়ান গরে, ইন তো বেক্কিন আল্লার হুকুম আছে, আল্লাহ যিয়ান গরে ইয়ান হই ঘরত বই ন থাইক্কন। নিজরে পুলিশত্তুন আড়াইবল্লাই আত্মগোফন গরন ইয়ান জায়েজ আছে। তইলে তো এন অইলে অনে হইবান দে, রুগও তো আল্লাহ দিয়ে, আল্লাহ রুগ দিয়ে, আল্লাহ রুগ দিত ফারে, ইবা তো রুগও নিত ফারে, তো অনে দাওয়া কিয়ল্লা, মেডিসিন কিয়ল্লা ব্যবহার গরন? মেডিসিন ব্যবহার ন গরি বই থাকন ইয়ানও বোকামি। তাবিইন ইবার দুই সন্তান বলে নিজরে নিজে আত্মগোফন গইল্লো গর্তর ভুতর। পুলিশ অলে চতুর্দিকে মক্কার অলিয়ে গলিয়ে ফাগল অই গিয়ে, বউ বউ তোয়াইতো লাইগ্গে। দেহেদ্দে হনো মিক্কা এই দুই সন্তানরে ফাআ ন যার। একদিন যার, দুই দিন যার, তিন দিন যার। সাথে সাথে বলে হাজ্জাজ বিন ইউসুফ পুলিশ সুপাররে, আইজিরে ডাইক্কে, "ও আইজি, আরে কাম here, এদিকে এসো।" "কি ব্যাপার, তুমি এই সন্তানগুলোকে হাজির করে দিতে পারছো না কেন?" "ওদের যতক্ষণ পর্যন্ত আমি রক্ত শুষে খেতে পারবো না, আমার ইয়ান ফাফ অই তাইবো অন্তর।" নাউজুবিল্লাহ। হাজ্জাজ বিন ইউসুফের হরা শাসন, পুলিশ সুপাররে অর্ডার দি দিয়ে, আগামী 24 ঘন্টা ভুতর যদি অ্যারেস্ট গরি আনি দিন ন ফারো দে অয়, তোঁয়ারা পুলিশ প্রধানত্তুন সরি যও গই, চাকুরি ক্যান্সেল, এনএসআই বিভাগ ক্যান্সেল। এন অনর ফোয়ারে ফোয়ারে বলে পুলিশ বেক্কুন বোর্ড মিটিং বইস্যে, হদে কি গরা যায়, মক্কার হনো অলিগলিত বাকি ন রাখি, যেন্ডে ওই আল্লার কুতুবর দুই সন্তানরে খুশ ন লয়, হনিক মিক্কে তো ফাআ ন যার। এহন এনএসআইর প্রধান বলে খুব একটু চকন্য চালাক মানুষ আইস্যিল। হদে বা আঁরা এইভাবে তোয়াইলে উরি যে আজীবন ভর ফৌজর ফাড়িবো দে আঁরার চঅরি বেগ্গিন যাইবোই, ক্যান্সেল। সরকারি চঅরিত্তু হালিয়া স্থানান্তর চলিয়া ঘরত যাগই ফরিবো। হদ্দে একমাত্র ফোয়াউন্দরে ফাইতো গেলে বাফত্তুন ফুছার লওয়া ফরিবো। হদ্দে আঁই জানি দে, বাফ তাবেইন, আল্লার বড় কুতুব। জীবনত হনোদিন মিছা হতা ন হয়। বাফত্তুন ফুছার লইলে হয়তো বাফে দেহাই দিবো। গোয়েন্দা বিভাগর আরেক কর্মকর্তা হদ্দে, অনর ফোয়া ফাইয়্যে নে হনো? হাজ্জাজ বিন ইউসুফ আঁরার বাদশা সাব বড় জালেম। বাঘে চাইল্লে ছাড়ে, বাদশা সাবে হাজ্জাজ বিন ইউসুফে ন ছাড়ে। ফোয়াইন উন্দরে, অনর ফোয়ারে ফাঁসির কাষ্ঠ ন দিবো নে? আফন বাবা যদি অদয়, ইবে আল্লার কুতুব যদি নিজর আফন বাবা অদয়, নিজর সন্তান অলরে কি জানি শুনি ফাঁসিত তুলি দিবো নে? কিচ্ছা হঅন উদ্দেশ্য নয়, আঁর হাদিসর তফসির দে কুরআন হাদিস বুঝন উদ্দেশ্য। এই সামনে আইয়ের। হদ্দে নয়, বাফত্তুন ফুছার লই যা ফরিবো। এনএসএর প্রধান হদ্দে, আঁই ভালা গরি জানি হুজুর জীবনত হনোদিন মিছা হতা ন হয়, ইবে বড় আল্লার অলি। পুলিশর কর্মকর্তা বেক্কুন দে হদ্দে চলো না তইলে। এন্নার মধ্যে বেক্কুন, প্রত্যেক কর্মকর্তা কি এক রহম নে? এক কর্মকর্তা আরেক কর্মকর্তারে টেঅরার, হদ্দে ইবার মাথা ফল অই গিয়ে ফালা কেন চঅরি যাইবোই দে। হালিয়া ফৌজরত্তু চাকরি ক্যান্সেল, আজিয়া বত্তর আজির গরি দিন ন ফাইল্লে। ইবা হদ্দে মাথার স্ক্রু হাম ন দের স্যারর। হদ্দে ইবা হদ্দে বাফত্তুন বলে ফুছার লইতো, ফোয়া হন্দে আত্মগোপন গইজ্জে। হদ্দে বাফর জীবন তো হইবো নে। এই ইবে তো প্রধান কর্মকর্তা, ইবে তো জানে বাফ হত বড় আল্লার অলি। হাজুর গাছর বাসাত যাইয়েরে ফুছার লর, সালাম দিলো, হুজুর, আঁই অই দে ডিআইজি, গোয়েন্দা বিভাগর প্রধান, এনএসএর প্রধান, পুলিশর কর্মকর্তা, ঊর্ধ্বতন কর্মকর্তা বেক্কুন হুজুর। হুজুর, দয়ার মায়া গরি, অনর দুইজন সন্তানর হারনে আঁরা শত শত শ্রমগারী আমলা অলর ফেডর লাথি ন মাইজ্জন। হদ্দে হুজুর, অনর ফোয়ার সন্ধানান যদি ন দন দয়, অনর ফোয়া হন্নত আত্মগৌরব গইর্গে ইয়ান যদি ন হন দয়, হালিয়া সকালে ফজর অইবার আগে আগে আঁরার চঅরি ক্যান্সেল। হদ্দে ওয়া, ইয়ান এত এব্বে লুলিত কাকুতি মিনতি গরি হঅ ফরের। আঁর ফোয়া হদ্দে ওই ইয়ত আঁর মসল্লার তলে আত্মগোপন গইজ্জে। সুবহানাল্লাহ। এন অনর ফোয়ারে, কর্মকর্তা আর হদুন দে হদ্দে হুজুরে দুষ্টামি গইর্গে ফাল্লা কেন। আর উগ্গা হদ্দে হুজুর তাবেইন, বড় আল্লার অলি, মিছা হতা হই ন ফারে। ফোয়ারে ফোয়ারে হাজুর ছাড়া যেত্তে তুইল্লে ফোয়ারে ফোয়ারে দেহা যার দুই সন্তান। সাথে সাথে হ্যান্ডকাফ লাগাইয়ে। এতক্ষণ ফইজ্জন্ত দুশ্চিন্তা আছিল দে, পুলিশ অলর চঅরি যারগই, হালিয়া ফেডর লাথি। এহন ফোয়ানর ফোয়ারে ফোয়ারে পুলিশ কর্মকর্তা অলর বলে আনন্দর সীমা নাই, নারে নারে গান গাই গাই যার। বাদশারে তাড়াতাড়ি একজনর আগে একজন হঅর, ফা গিয়ে স্যার অনর আসামি। এহন বাদশা সাব বলে হদ্দে, কি ব্যাপার তোঁয়ারা, আজি এতদিন যাত্তে ন ফাইতো লাইগ্গো, এহন কেনে ফাইলা? কারণ বিস্তার জানতে চাইয়ে। আর কয় মিনিট আছে? তইলে শেষ গরি। হদ্দে হারন অইয়্যে হুজুর, ফোয়াইন উন্দরে বাবাত্তুন ফুছার লনে, ফোয়াইন উন্দরে ফা গিয়ে হুজুর। হদ্দে কেন অবুক, এইরহম পাষাণ বাবা তো আর পৃথিবীত ন ফারে। বাবে কেনে নিজর ফোয়া অলরে সরাসরি দেহাই দি ধরি দে। ও ন জানে আমার মেজাজ সম্পর্কে। আঁই হাজ্জাজ বিন ইউসুফ হত বড় জালেম, ও ন জানে? হদ্দে হুজুর ভালা গরি জানে। হদ্দে দেহাইয়্যে কা? হদ্দে চলো, ওর হাছে আঁরে নিয়ে যাও। হাজ্জাজ বিন ইউসুফ বলে আল্লার কুতুবর হাছে আইস্যে। হদ্দে হুজুর, অনর হাছে আইস্যি দে আঁই। অনে ন জানন ফোয়াইন্দল্লাই ফাঁসির কাষ্ঠ রেডি। এহন ছুরির মইধ্যে তুলিয়েরে অনর ফোয়া দুনুয়া শহীদ অই যাইবোই। আমি বাদশা হাজ্জাজ বিন ইউসুফ বড় জালেম দে অনে ন জানন নে? তবে আঁই জাইনতে আইস্যি দে অনে হত বড় পাষাণ বাবা, হত বড় অমানবিক বাবা, নিজর বাবা অইয়রে ছেলে অলরে ফাঁসির কাষ্ঠত তুলি দিলান। হদ্দে আঁই পাষাণ দে নয় ওয়া। হদ্দে তুই হন? হদ্দে আঁই বাদশা। হদ্দে ওয়া ফুন, তুই বাদশা অইলে কি অইয়্যে? হদ্দে আমার রসুল বলেছে, الصدق ينجي والكذب يهلك। সত্য মানুষরে নেজাত দে, আর মিথ্যা মানুষরে ধ্বংস গরে। আল্লাহর রসুল বলেন, قال النبي সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, "আউয়িদ লিসানাকা আলাল কাউলিল হক।" সব সময় সত্য বলতে, বুখারীর হাদিস। সার্বক্ষণিক সত্য হতা হইবল্লা হইয়্যে, হদায় সত্য হইয়্যে দে না। সত্য হইলে, আল্লাহ রসুলের হাদিস যদি সত্য হয়ে থাকে, আমার ছেলেগুলো নাজাত পাইবো। সুবহানাল্লাহ। এন অনর ফোয়ারে ফোয়ারে হাজ্জাজ বিন ইউসুফ জালেম অইলো। নিজর মইধ্যে কলমা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হাজ্জাজ বিন ইউসুফ জালেম অইলো, আঁরা কোরআনত জের জবর ফরি দে, ইন হাজ্জাজ বিন ইউসুফর অবদান। হাজ্জাজ বিন ইউসুফ জালেম অইত ফারে, কাফের হোয়া ন যাইবো, ফাসেক হোয়া যাইবো। হাজ্জাজ বিন ইউসুফর অন্তরর মইধ্যে বলে, হদে হুজুর কি হাদিস ইবা এক্কানা ফরন। আল্লাহর কুতুব ইবা হদে, ক্বালান নাবিয়্যু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, "আস-সিদকু ইউনজি ওয়াল কিযবু ইউহলিক।" সত্য মানুষরে নেজাত দে হইয়্যে, হাদিস রসুলর বাণী যদি সত্য অয়, আমার ছেলে সন্তান নেজাত পাইবো, সুবহানাল্লাহ। হাজ্জাজ বিন ইউসুফ বলে হল্লা এনে মিক্কা গরি ফেলি, হদে বুক। হদে আঁই তো নবীর আজানা গুনাগার বান্দা, উম্মত। হদে আঁই এহনত্তুন ঘোষণা গরি দে, ফোয়াউন্দর বিনা শর্তে নেজাত দিলাম, সুবহানাল্লাহ। তইলে অবা সত্য মানুষরে নেজাত দে কি না? এহন তো আঁরা মুসলমান দাবি গরির, কিন্তু আঁরার ভুতর হনো প্রকৃত মুমিনর আলামত ফা ন যায়। قلب میں سوز نہیں، روح میں احساس نہیں۔ قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ মুমিন দাবি গরির, মুসলমান, নবীর সুন্নতর আতা আছে নাই। এতল্লা আল্লাহ পাক আমাদের সবাইকে সত্যর উপর সার্বক্ষণিক থাকার তৌফিক দান করুক। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।